ఆంధ్రప్రదేశ్ కలెక్టర్ల కాన్ఫరెన్స్ భిన్నంగా సాగింది. లెక్చర్లు దంచడాలు లేవు, గంటల కొద్దీ ప్రెజెంటేషన్లు అస్సలు లేవు. అన్ని అంశాలపైన సూటిగా స్పష్టంగా సుత్తి లేకుండా చర్చ సాగింది. ప్రభుత్వ ప్రాధాన్యాలను వివరించిన ముఖ్యమంత్రి అధికారుల నుంచి ఏం కోరుకుంటున్నారు అన్నది స్పష్టంగా చెప్పారు. సీఎం ప్రసంగాలను గమనించిన అధికారులు శాఖాపరమైన అంశాలపై సుదీర్ఘ వివరణల జోలికి పోలేదు. విషయాన్ని సూటిగా చెప్పడానికే ప్రయత్నించారు. కొందరు అధికారుల ప్రెజెంటేషన్ల లోపాలని మొహమాటం లేకుండా చెప్పేసిన సీఎం అన్నింటినీ నిశితంగా గమనిస్తున్నారు అనే సంకేతాలు పంపారు. CBN 4.0 పాలన ఎలా ఉండబోతోందో క్లారిటీ ఇచ్చారు. గతంలో పాలకులు ఎవరున్నా కలెక్టర్లు కాన్ఫరెన్స్ 2 రోజులు జరిగేది. చంద్రబాబు కూడా అలాగే చేసేవారు. చిన్న చిన్న విషయాలపైన సుదీర్ఘ చర్చలు పెట్టేవారు. ఈసారి అలాంటి వాటికి అవకాశం లేకుండా సదస్సును ఒక రోజుకే పరిమితం చేశారు. ముఖ్యమంత్రిగా బాధ్యతలు చేపట్టిన నాటి నుంచి చెబుతున్నట్లే సాగదీతలు లేకుండా సమావేశాన్ని నిర్వహించారు. కలెక్టర్ల కాన్ఫరెన్స్ ప్రారంభం కాగానే గవర్నమెంట్ ప్రయారిటీస్పై ముఖ్యమంత్రి స్పష్టత ఇచ్చారు. రాజకీయ ప్రాధాన్యాలను పరిగణలోకి తీసుకుంటూ పాలన జరగాలి అని నిర్దేశించారు. ఎన్నికల్లో ప్రజలకు ఇచ్చిన హామీల అమలుకు అత్యధిక ప్రాధాన్యం ఇవ్వాలి అని స్పష్టం చేశారు. ప్రజాప్రతినిధులకు తగిన గౌరవం ఇవ్వాలని చెప్పారు. అలాగని నిబంధనలకు విరుద్ధంగా వెళ్లాల్సిన అవసరం లేదన్నారు. రాజకీయ నేతలు చేసే పనులు వాళ్ళు చేస్తారు. కలెక్టర్లు, ఎస్పీలు మీరు చేయాల్సిన పనులు మీరు చేయండి అన్నారు. రాజకీయ పరమైన అంశాల్లో అధికారులు వేలు పెట్టొద్దు అన్నారు. ఎవరి బాధ్యతలు వాళ్ళు పర్ఫెక్ట్గా నిర్వహించాలి అని మార్గనిర్దేశం చేశారు. కలెక్టర్ల పనితీరుపై 3 నెలలకు ఒకసారి సమీక్ష చేస్తానని, పాలనలో మొహమాటాలు ఉండవని, ముక్కుసూటిగా ముందుకు వెళ్తామని స్పష్టంగా చెప్పారు. పనితీరు బాగుంటే 5 ఏళ్లు కొనసాగిస్తాం, లేదంటే వెంటనే మార్చేస్తామని క్లారిటీ ఇచ్చారు. ఫ్యూచర్ మీటింగ్స్కు అధికారుల పనితీరుపై నివేదికతో రావాలి అని, సమీక్ష ఏదైనా అరగంటలో ముగించేస్తాను అని మరోసారి స్పష్టం చేశారు. కలెక్టర్ల సదస్సులో కొన్ని సరదా సంఘటనలు జరిగాయి. మంత్రి రామానాయుడు జలవనరుల శాఖ ముఖ్య కార్యదర్శిలా పనులన్నీ చేస్తూ ఉంటే తాను మంత్రిలా ఉంటున్నాను అని ప్రత్యేక ప్రధాన కార్యదర్శి సాయిప్రసాద్ చెప్పారు. దీనిపై ముఖ్యమంత్రి నవ్వుతూ ఇటువంటి కథలు చెప్పడం కాకుండా పనులయ్యే మార్గాలు చూడాలి అన్నారు. చేనేత దినోత్సవాన్ని చీరాల నుంచి విజయవాడకు మార్చినట్లు చేనేత శాఖ కార్యదర్శి సునీత చెప్పగా ఎందుకని సీఎం ప్రశ్నించారు. చీరాలకు వెళ్లటం ఇబ్బందా అని సూటి ప్రశ్న వేశారు. కొన్ని ప్రత్యేకమైన రంగాలకు సంబంధించిన కార్యక్రమాలను పేరొందిన ప్రదేశాల్లోనే నిర్వహించాలి అని స్పష్టం చేశారు. ఎస్పీల సమీక్షలో కూడా ప్రభుత్వానికి ఏం కావాలో సీఎం నొక్కి చెప్పారు. శాంతి భద్రతలని కాపాడటంలో, నేరాలను అదుపు చేయటంలో ఖచ్చితంగా ఉండాలి అని ఆదేశించారు. ప్రశాంత పరిస్థితులను చెడగొట్టుకోవాలనుకునే వారి ఆట కట్టించాలి అని నిర్దేశించారు. ఉదయం 10 గంటలకి ప్రారంభమైన కలెక్టర్ల సమావేశం రాత్రి 9 గంటలకి ముగిసింది. ఆ తర్వాత కలెక్టర్లు, ఎస్పీలతో కలిసి విందులో పాల్గొన్న ముఖ్యమంత్రి ఓపెన్ హౌస్ నిర్వహించారు. ఎవరైనా ఏదైనా చెప్పదలుచుకోవాలనుకుంటే నేరుగా సీఎంకు చెప్పడానికి అవకాశం కల్పించారు. సీసీటీవీ ఫుటేజ్ తమకు అందుబాటులో ఉండటం లేదని విజయవాడ పోలీస్ కమిషనర్ రాజశేఖర్ బాబు సీఎంకు నివేదించారు. ఫుటేజ్ అందుబాటులో ఉంటే నేర నియంత్రణ సులువుగా ఉంటుందని చెప్పగా సరేనంటూ ముఖ్యమంత్రి అంగీకారం తెలిపారు. కలెక్టర్లకు కొన్ని నిధులిస్తే గ్రామాల పర్యటనలకు వెళ్ళినప్పుడు చిన్న చిన్న సమస్యల పరిష్కారానికి ఛాన్స్ ఉంటుందని కృష్ణా కలెక్టర్ కోరగా సీఎం సమ్మతించారు. కొత్త జిల్లాలు ఏర్పాటు చేసి ఏళ్లు గడుస్తున్న చాలా విభాగాలకి 2-3 జిల్లాలకి కలిపి ఒకే అధికారి ఉన్నారని అనంతపురం కలెక్టర్ వినోద్ కుమార్ వివరించారు. ఈ సమస్య పరిష్కారానికి తగిన చర్యలు తీసుకోవాలని సీఎంఓ అధికారులను చంద్రబాబు ఆదేశించారు. కలెక్టర్ కాన్ఫరెన్స్ సందర్భంగా CBN 1995ను ముఖ్యమంత్రి మరోసారి ప్రస్తావించారు. తాను మొదటిసారి సీఎం అయినప్పుడు ఎంత స్పీడ్తో పనిచేశానో, అధికారులను ఏ విధంగా పరుగులు పెట్టించానో గుర్తు చేసుకున్నారు. మళ్ళీ ఆనాటి స్పీడ్ అందుకోవాల్సిన అవసరం ఉందని, అందరం కలిసి ఆ దిశగా చకచకా అడుగులు వేద్దామని అన్నారు. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.